สวัสดีจ้าพี่น้อง สวัสดีวันที่ 20 เมษายนเด้อจ้า อันนี้หลังบ้านโอจ้า ย่างมาเบิ่งบักม่วงจ้าพี่น้อง โอเพิ่นมาเห็นเห็ดจ้าพี่น้อง เห็ดขอนขาวจ้า อันนี้ตอบักขามเด้อจ้าพี่น้อง ตอไม้บักขาม ไม้มะขามเนาะจ้า มาเห็นเห็ดขอนเพิ่นกำลังตุมุติมิขึ้นจ้าพี่น้อง ฝนตกน้อยหนึ่งจ้ะพี่น้องเมื่อวานนี้ แต่ว่าอากาศหลังจากฝนตกก็เอาเบิดคืนเลยจ้ะพี่น้อง ตื่นยามมื้อเช้ามา โอ้ ยังมาเบิ่งบักม่วงหล่นก็เลยเห็นเห็ดจ้ะ เอาคักเอาแน่อีหลีจ้ะพี่น้อง มื้อคืนนี้ มายามมื้อเช้าเห็ดเกิดเลยจ้ะพี่น้อง มึงกำลังตุปูติปิขึ้นมาจ้ะพี่น้อง มื้อแลงพุ้นเนาะจ้ะเนาะ คิดว่าน่าสิพอเก็บ โอก็สิไปแหย่ไข่มดแดงก่อนเด้อจ้ะพี่น้อง ตอนแลงเดี๋ยวสิพาพี่น้องมาแวะเบิ่งเห็ดขอนขาวจ้า